안녕하세요. 오늘은 모임이 있어 부랴부랴 지리산 국립공원으로 향하고 있어요. 국립공원 들어서자마자 창문을 열었는데 시원하고 상쾌한 공기가 너무 좋았어요. 오늘 저희가 지낼 펜션입니다. 하늘정원 펜션으로 1층에는 산채식당을 운영하고 계셨어요. 국립공원 등산길 옆으로 유사한 민박과 펜션들이 정말 많았어요. 계곡 쪽에는 푸스를 만들어 풍경을 즐기면서 음식을 드실 수 있어요. 해발 1000m 정도 되는 곳이기에 공기가 정말 깨끗하고 목이 맑아지는 느낌이었어요. 한 주만 더 늦게 왔었더라면 단풍 가득한 절경을 볼 수 있었을 텐데 아쉬워요. 유명한 지리산 뱀사 골계곡도 근처에 있네요. 여러 식당에서 장작구이를 판매하고 있었는데 하루 종일 피우는 장작 냄새가 시골에 온 것만 같은 정겨운 냄새였어요. 산내음까지 더해지니 정말 좋겠죠? 청량한 계곡물에 들어가고 싶지만 이제는 얼음물같이 차가워져 발만 담가봤어요. 바닥이 보일 정도로 물이 정말 맑았어요. 이쪽은 수심이 상당히 깊은지 출입과 수영금지 팻말이 있었어요. 아직은 단풍이 들어가는 무렵인데도 절경이네요. 집과의 거리가 있어 지리산은 처음인데 이렇게 좋은 곳을 이제야 왔다는 게 너무너무 아쉬웠어요. 도착하자마자 내년에 또 오겠다고 장담했어요. 산 쪽으로 올라가다 보면 펜션 2단지도 있어요. 단지가 상당히 넓어 대가족 여행에도 적합해 보였어요. 관리동 앞에는 불멍할 수 있는 공간도 있어 더욱 매력이 있었어요. 눈이 정말 맑아지는 느낌입니다. 안구정화 좀 하고 가야겠어요. 주렁주렁 매달려 있는 감도 보고 높은 지리산과 정겨운 마을 풍경들까지. 펜션 1층에는 이렇게 식당을 운영하고 계셨어요. 8개의 테이블과 온기를 더해줄 난로도 있었어요. 펜션 바로 아래 식당이 있다 보니 굳이 멀리 안 나가셔도 모든 걸 해결할 수 있어요. 오늘 저녁 메뉴는 삼겹살 장작구이입니다. 주문과 동시에 산채나물들로 가득 채워졌어요. 정말 맛있었던 토토리묵 무침이에요. 직접 만드셔서 쫀득함이 정말 대단했어요. 6시간 장작을 태워 구워주신 삼겹살, 6시간 장작을 태워 구워주신 삼겹살로 한상 거하게 차려졌습니다. 도라지 양념구이는 말할 필요 없겠죠? 정말 부드럽고 감칠맛 가득한 소스까지 정말 감탄한 저녁 식사예요. 이곳 김치찌개도 정말 예술이에요. 다음날 아침이에요. 상쾌한 산내음에 아침 일찍 눈이 떠졌어요. 시원한 계곡물이 졸졸 흐르고 하루가 다르게 단풍이 물들어가는 모습에 정말 가을이 왔음을 느낍니다. 어제 먹은 메뉴가 3년 묵은 김치 전골이네요. 산나물들을 직접 채취하고 말려서 반찬으로 사용하신다는 이야기를 들었는데 나물마다 씹는 식감도 다르고 맛도 천지 차이였어요. 흔하지 않은 나물들을 접해볼 수 있어서 정말 좋은 기회였어요. 하루가 다르게 단풍이 들어가네요. 산 멍 때리기 좋은 곳. 야외 테이블에 앉아 힐링해봅니다. 아들과 산책하는 중에 바닥을 보니 밤들이 많이 떨어져 있어 까는 방법을 알려줬어요. 잘 안 까지니 심술이 나나봅니다. 첫 번째 밤은 벌레 먹은 밤, 두 번째 밤은 깨끗하네요. 등산로 주위에도 밤들이 상당히 많았어요. 조그맣지만 통통한 밤들. 몇 개 주워 구워 먹으니 정말 맛있었어요. 조금 더 가까이 보려고 내려왔어요. 발만 한번 담궈봤는데 짜릿한 시원함. 시원하게 발 담그고 맥주 한잔 해도 좋을 것 같아요. 아침은 간단하게 김치로 해장하고 섬진강 키차 마을을 방문했어요. 이날 어린이 행사를 하고 있어서 그런지 주차를 못해 뺑글뺑글 돌다가 머나먼 임시주차장에 겨우 주차를 했어요. 국성 사시는 주민분들 전부 오신 듯 했어요. 이렇게 인기가 많은 줄 몰랐네요. 정문은 웨이팅이 심하니 후문에서 티켓팅 하라는 직원분 말 듣고 후문으로 가는 중이에요. 겨우겨우 입장해봅니다. 지도를 보았는데 규모가 어마어마하네요. 입구에서 끝까지 걸어가면 20분에서 30분은 좋게 걸려요. 화창한 날씨에 상쾌한 바람까지 정말 좋은 날이었어요. 중간에 분수도 보이고 아기자기하게 정말 잘 꾸며놨더라고요. 입장료도 상당히 저렴했어요. 음식을 파는 부스와 매점도 있었고
아이들 체험 공간도 상당히 많았어요. 콩, 방과 같은 곡물을 가지고 노는 공간이에요. 친환경 재료로 놀이터를 만든 기발한 아이디어. 아드님도 정말 재미있게 놀았어요. 관람차까지 있는 기차마을 규모가 상상되시나요? 아무래도 관광객이 너무 많다 보니 놀이기구 타려면 웨이팅은 기본 1시간이에요. 아드님이 꼬마 레일바이크를 타고 싶다고 해서 혼자 줄 쓰는 중입니다. 네, 1시간 반 기다렸어요. 생각보다 재미있었다는 레일바이크. 안 탔으면 큰일 날 뻔했어요. 재미있게 놀고 돌아가는 길이에요. 노랗게 익은 벼가 싱그럽네요. 오랜만에 보는 광경에 눈이 황홀해집니다. 오늘 저녁은 오딱이에요. 생전 처음 먹는 오딱이라 먹기 전에 알레르기약 하나를 먹고 시작했어요. 오늘도 직접 채취하신 산채나물이 가득해요. 지리산 가시면 꼭 드셔보세요. 한방 냄새 가득한 오딱으로 만든 죽은 국물이 상당히 진하다 보니 고소함 가득했어요. 마지막 밥 마트에서 사온 자연산 송이 먹으며 지인분들과 이야기 나누며 마무리합니다. 이렇게 2박 3일 지리산 국립공원 여행을 마무리해요. 시청해주셔서 대단히 감사드리고 구독, 좋아요는 큰 힘이 됩니다. 다음 영상으로 찾아뵐게요.